名媛蔡天鳳前年遭肢解碎屍，事後前夫鄺港智三父子被控謀殺罪。事件揭發咗鄺港智另因2015年涉及一宗嘅盜竊罪棄保潛逃被通緝多年。前家姑李瑞香涉嫌隱瞞其行蹤，否認一項妨礙司法公正罪受審。控方盤問李瑞香2。控方指李瑞香話鄺港智外出搜尋蔡天鳳講法不合邏輯。張燕花早前就供稱，前年2月22日報案途中近午夜，鄺港智來電得述報警嘅時候，隨即就責罵：仆街啦！報警都唔通知我，點解要報警啊？根據閉路電視片段，其後鄺港智打算離開加多利山住所。李瑞香之前就解釋，蔡天鳳失蹤後，當時鄺港智係打算同阿俊出去兜下揾 Abby。控方今日就指李瑞香嘅講法唔合邏輯，李瑞香就唔同意。李瑞香否認擔心警方上門調查，故催促鄺港智盡快離開。控方指李瑞香當時叫鄺港智快啲，並非意叫鄺港智盡快揾網約車，而係催促鄺港智盡快離開單位。李瑞香唔同意。控方又指李瑞香當時問及幾時報㗎？鄺港智回答而家咯。控方今指李瑞香當時係擔心警方就快上門調查。李瑞香再次否認，亦都否認講大話。至於死啦，我好驚啊！李瑞香早前就解釋，因為當時係擔心蔡天鳳嘅父親會因此上門。控方就今指辯方早前盤問張燕花嘅時候，從未問及呢件事，實因李瑞香係臨場撰稿，李瑞香就否認。2個月間母子通話127次。李瑞香早前供稱甚少同鄺港智通電話，有時1-2個月先至通電話一次。控方今次就引用通話記錄，指出2013即係前年嘅2月1日到2月22日，李瑞香就同鄺港智通電話多達127次，平均每日超過6次，其中有86次係由李瑞香打電話嘅，反映兩個人經常係通電話。控方就續指，然而2月22日近午夜時分，鄺港智離開住所之後7分鐘，曾經致電李瑞香。此後直至到2月24日，李瑞香被捕前就再冇通話。李瑞香解釋，自鄺港智16歲遷出之後，就習慣咗兩人間中通電話。案發嘅時候，只係因為鄺港智過年返香港延遲咗20幾日，變咗密切咯。控方就質疑，因為李瑞香係知道鄺港智係着咗草，李瑞香就否認，指佢答有關鄺港智事宜，非不合作。西九龍失蹤人口調查組警長伍俊浩喺前年，即係2023年2月22日3次致電李瑞香，供稱索取鄺港智嘅聯絡電話嘅時候，李瑞香就指鄺港智用好多唔同電話打俾佢，拒絕提供。李瑞香今就否認當時表現唔合作或者提供虛假或誤導嘅資料，只係佢答鄺港智嘅事啫，否認提供虛假或誤導資料。時任西九龍失蹤人口調查組女警長張美蘭供稱，第2日登門嘅時候，李瑞香就交代只有2個孫、2個家傭以及自己5個人係居於加多利山住所。李瑞香今次就表示忘記咗當時點回應，又唔記得有冇提及鄺港智，承認鄺港智返香港就係過年嗰排係即係居於上址。
為否認提供虛假或誤導嘅資料。李瑞香指出，當時女警長提問好多同蔡天鳳失蹤案嘅問題，話好多餘，冇關係，唔係關於 Abby 嘅嘢，所以我乜都話唔知唔答咯。案件押後至7月18日結案陳詞。